చాలామంది వెతికిన ఇంకొక వెరీ ఇంపార్టెంట్ టాప్, హౌ టు స్టాప్ స్నోరింగ్, గురక పెట్టడం ఎలా ఆపాలి అన్నది. సో మెయిన్గా ఏంటి అంటే వెయిట్ తగ్గితే గురక తగ్గిపోతుంది. నెక్స్ట్ ఆల్కహాల్ తగ్గించాలి. ఇంకా నేసల్ కంజెషన్ అంటే ముక్కు బాగా లైక్ పట్టేసినప్పుడు, జలుబు చేసినప్పుడు మెయిన్ ఏమవుతుంది అంటే నోస్లో నుంచి ఎయిర్ అనేది లోపలికి వెళ్ళదు. అప్పుడు నోరు తెరిసి తీసుకుంటారనమాట. ఎస్పెషల్లీ మనం చిన్నపిల్లల్లో ఇది బాగా చూస్తామన్నమాట, ఈవెన్ పెద్దవాళ్ళలో కూడా. సో గెటింగ్ ఇనఫ్ స్లీప్, సో ప్రాపర్గా స్లీప్ ఉన్నప్పుడు కూడా మీకు గురక అనేది అవాయిడ్ చేయొచ్చు. అది స్లీప్ సరిగ్గా లేదనుకోండి గురక ఆటోమేటిక్గా వచ్చేస్తూ ఉంటుంది. నెక్స్ట్ స్లీపింగ్ ఎట్ అన్ ఇంక్లైన్ పొజిషన్, పిల్లోస్ పెట్టుకుంటాం కదా, తలగడ పెట్టుకుంటాం కదా, కొద్దిగా మీరు అలా పెట్టుకున్నప్పుడు ఏమవుతుంది అంటే ఈ చెస్ట్ ఏరియా వరకు మనకి ఇంక్లైన్ అవుతుంది అనమాట, అంటే కొంచెం రైజ్ అవుతుంది, అప్పుడు గురక తగ్గుతుంది అనమాట. నెక్స్ట్ ఈ గురక అనేది ఇంకొక డిసీజ్ కండిషన్లో బాగా చూస్తామన్నమాట, అదే ఒబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఒబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి అంటే పడుకున్నప్పుడు ఆ బ్రీత్ తీసుకోవడం ఒక్కొక్కసారి ఆగిపోతుంది అనమాట. పాజింగ్ బ్రీత్ డ్యూరింగ్ ద స్లీప్ అంటారు దాన్ని, అంటే కొద్దిసేపు ఆగుతుంది అనమాట. అలాంటి టైంలో కూడా గురక అనేది చూస్తామన్నమాట. ఓకే అండి, థ్యాంక్ యూ.